မင်္ဂလာပါရှင်။မော်ဝင်ကျောင်းတော်ရန်နေကြိုဆိုလိုက်ပါတယ်။ဒီ channel ကနေပရိသတ်များအတွက်ဇလန်းကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့စာရေးဆရာမိုးမြင့်ကောင်းကင်ရဲ့ F5 ရဲ့ဆုံးဖြတ်ချက်ဆိုတဲ့ဇလန်းကိုတင်ဆက်ပေးသွားမှာပါ။ဇလန်းလေးမစားတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ကျေးဇူးတင်ပါတယ်ရှင်။မာရီယာအာကောင်ချစ်တန်နဲ့တိမ်တိုက်အော်ဟစ်ပြီးတော့မာရီယာနားကိုရောက်သွားတယ်။ဦးတီဟာချက်ချင်းနောက်ကိုခုန်ဆုပ်သွားတယ်။လဲကျသွားတဲ့မာရီယာကိုမြေပေါ်မကျစီပဲလှမ်းပွေအတန်တူတူနဲ့မာရီယာအဖာရှင်နဲ့ဆုံတွေ့ရတာကျမအတွက်အကောင်းဆုံးပါပဲအစာစာအရာရာအတွက်ကျေးဇူးတင်ပါတယ်အဖာရဲ့မဟုတ်ဘူးမာရီယာအဲ့ဒီစကားကိုပြောမနေနဲ့မင်းဘာဆက်လို့ရမလဲဆိုတာသိမှာပါခဏဆောင်ဒီလူရင်ဆိုင်အောင်မယ်ပြောပြီးတော့မာရီယာကိုဘေးလူရာကိုချီမသွားတယ်အတန်မြင်းမြင်းလေးပဲကြံတော့လို့မျက်လုံးကမပွင့်တော့ဘူးဒီအချိန်ဦးတီဟာနောက်ကိုလှည့်ပြီးပြေးထွက်သွားလို့ဟန်တာရွံ့ရွံ့ရွံ့မလုံနေတော့လက်ညှိုးတစ်ချောင်းထောင်ပြီးပြေးထွက်သွားရင်ဦးတီဟာနောက်ကိုလိုက်သွားတော့တယ်သူမရှိစင်မှာမာရီယာကိုအန်နီရဲ့ပေးနိုင်တဲ့တူရီတော့သူကဟန်တာပဲမို့လားငါ့ကိုတော့ကျင်းဝါသွားသေးတယ်အရင်တော့ကြောက်စိတ်မဖြစ်ပေမယ့်တကယ်ခံစားချက်ပြင်းပြင်းနဲ့ပြောသွားတာခဏတော့စောင့်ကြည့်ရမှာပေါ့ရေရွတ်ပြီးတော့အနီးကအုတ်ခုံမှာသွားထိုင်နေတိတ်မကြခင်မှာပဲမုတ်ဆိုးတွေလည်းမာရီယာနာကိုတီတီပြန်ရောက်လာပြီးအပြာရောင်ဝိယုံနေတဲ့လူတွေကတိုက်ခိုက်နေရင်ရုတ်တရက်ပြောက်ွယ်သွားကြောင်လာရောက်ပြောတော့ဟန်တာမစမ်းတော့တယ်လို့မျိုးဘာမှမပြောဘဲပြုံးပြလိုက်တယ်။အခုတိုက်ပွဲကသူတို့ပါဝင်ရမယ့်တိုက်ပွဲမဟုတ်တော့အဲဖာနဲ့နှစ်ရှည်လာများစိုးသွမ်းနေတဲ့ဦးတီဟာတို့ရဲ့တိုက်ပွဲတင်တိုက်တို့ရှိတဲ့နေရာကိုလာဖို့ပြင်နေတဲ့စစ်နိုင်တို့လည်းတိုက်ပွဲခေါ်တဲ့မန့်ဖီတန်းကြောင့်အတန်လာရဘက်ကိုလိုက်ကြည့်တယ်။တနည်းအားဖြင့်ဦးတီပြေးလွှားနေတဲ့ဦးတီဟာကိုမြင်တော့အာကာတို့ပါစက်အဟောင်းသားဖြစ်ပြီးမန်ခိုက်တန်းကဒီလူကိုဘယ်နှခါတော့တတ်မှာလဲမသေးနိုင်တော့လားကွာစစ်နိုင်ကဟိုမှာတင်းတိုက်သူ့နောက်လိုက်သွားတယ်ငါလည်းသွားကူညီရပေါ့ပြောပြောစစ်နိုင်ပြေးထွက်သွားတယ်ဒီလူနဲ့စရင်ရှင်းစရာရှိသေးတယ်ငါလည်းလိုက်မယ်စစ်နိုင်ပြောပြောစစ်နိုင်နဲ့ရှေ့စင်နောက်စင်ပြေးထွက်သွားတော့တယ်ကျန်တဲ့သူတွေဆိုလို့ဥတ္တနိုင်နဲ့အာကာပဲကျန်တယ်ဥတ္တနိုင်ဒီအချိန်ကျွန်တော်တို့ကလူပိုတွေလိုပဲဟုတ်တယ်အာကာလူငယ်တွေကိုယုံထားဖို့ကလွယ်ပြီးတခြားမရှိတော့ငါသွားကျင်တဲ့နေရာတစ်ခုရှိတယ်။မင်းမလိုက်လည်းရပါတယ်။ဥတ္တနိုင်ခြေလမ်းပြင်နေ။တာမန်လူလေးဖြစ်အသက်လေးကြီးပြီမို့စိတ်ကဆောင်ပြီမေခန္ဓာကိုယ်ကမလိုက်နိုင်အောင်ဥတ္တနိုင်ဘယ်လိုသွားမလဲဆိုတာအကာသိနေတယ်။ကျွန်တော်လည်းတီရီကိုတွေ့ကျင်တယ်။တူသွားကြမယ်။ပြောပြီးတော့ဥတ္တနိုင်ကိုတွေ့ပြီးနှစ်ယောက်သားထွက်ခွာသွားတော့တယ်။တစ်ဖက်မှာလည်းရှေ့ဦးသားဥတီပြေးနေတဲ့ဥတီဟာရဲ့နောက်ကိုတိမ်တိုက်သေးကြီးမဲကြီးပြေးလိုက်နေတယ်။ကျောင်းရဲ့တောင်ပံမြို့လမ်းမထက်ကနေဥတီပြေးနေတဲ့နေရာကင်မုံကြုံတောဘက်ကိုဘာကြံစီတွေရှိနေလဲဆိုတာမသိပေမယ့်ဒီတခါအလျှော့ပေးလို့မဖြစ်ဘူးခြံထားရင်အန်ဒီရဲ့အများဆုံးကဥတီဟာပဲဥတီဟာတိမ်တိုက်ပါလာမှန်းတည်တော့ကင်မုံကြုံတောဝါကိုဝင်းမလို့လို့နဲ့လက်ဝဲဘက်ကို꿰သွားပြန်တယ်တိမ်တိုက်နဲ့အလင်းနှုံချင်းအတူတူလောက်မလို့မျက်ချီမပြတ်သွားအောင်လိုက်နိုင်ုံပဲရှိတယ်သိမကြခင်တောဆန်နာဆွေးမြေ့ပြည့်စည်စပြုတ်နေတဲ့အပြာရောင်နှစ်ထပ်ပြင်းနှောင်းရင်တလုံးရှိကိုရှောက်တော့ဥတီဟာတုန်ကနေရှက်လိုက်တယ်။တိမ်တိုင်မလန်းမကန်းနေရာနဲ့အချိန်သက်ပြီးဥတီဟာဘာဆက်လုပ်မလဲ။မျက်လုံးတောက်တောက်ကြည့်တယ်။အချိန်တော်ကြာတဲ့အထိဥတီဟာတစ်ချက်တောင်မလုပ်ဘူး။ဒီအချိန်အိမ်လေးဘက်ကတိုက်ခတ်လာတဲ့တောင်ပြန်လေညှင်းကြောင့်လေဖြူဖြူလေးတိမ်တိုင်မျက်နှာကိုဝေးဝိုင်းကြည့်ဆဲသွားတယ်။တိမ်တိုင်မိဒီနေရာမှတ်မိသေးလား။မှတ်မိတယ်။ဒါတိမ်လာရဲ့အရင်နေ့ဥတီဟာဘာလုပ်မလဲဆိုတာမသိသေးလို့သူကစတင်အရေးစွန်တိုက်ခိုက်ဖို့မလုပ်သင့်မှန်းစဉ်းစားဆင်ခြင်မိတယ်။ဒါပေမဲ့ဥတီဟာနောက်ကျောပေးထားမြဲပဲ။အဲ့ဒီချက်ပူတဲ့မှတ်ဉာဏ်တွေလည်းရှိသေးတယ်တိမ့်တိုက်။ဟိုနေရာလေးမှာငါရဲ့ဘဝကန့်ဆိုးခြင်းတွေစတင်တဲ့နေရာ။ငါရဲ့နမိတ်ဆိုးစတင်လာတဲ့နေရာပေါ့။ဥတီဟာညာဘက်လက်တန်တန်ကိုစန့်တမ်းပြီးအညိုညွှန်ပြတယ်။အဝိုင်းပန်းရှိပြီလောက်ရှိတဲ့တင်လုံးနာကိုညွှန်ပြလို့တိမ့်တိုက်ကဘာလို့ဆိုလိုချင်တာလဲဥတီဟာကျုံနဲ့မျက်နှာချင်းဆိုင်မပြောရစရာတခုခုရှိနေလား။မင်းကအဲ့လိုထင်နေရလား။ဒီပန်းကွာ။အတိတ်ကအမှတ်တရတွေထဲမှာခဏလာပိတ်မိပြရစီ။ပြောပြီးတောင်းလောက်ကြတော့တစ်ဖက်ကိုပြန်လှည့်လာတယ်။ဖြူဖက်ဖက်မျက်နာသားရည်။တာမန်ရှိရင်အသက်ထက်ပိုပြီးတော့နုပြိုနေသလိုနှစ်ဖူးနားမှာလေတလက်မအရွယ်ဥချိုသေးသေးလေးတွေပိုပြီးထူးခြားတာမျက်လုံးတွေကနီးရဲနေပြီးတိမ်တက်ရဲ့အဖာမျက်လုံးထက်တောင်ပိုပြီးတော့တောက်ပနေတယ်။ဘလို့လဲတိမ်တိုက်ငါရဲ့ပုံတံတားကိုမြင်ပြီးတော့အာတင့်သွားပြီမို့လားမင်းကငါနဲ့ရှင်လိုက်
Shingang ta ta wei shiro ra. Tu pong saan u treng tai mien toa lu, gong yu huin chua saa piyo ro, treng tai ka. Kam ya lu paha ka mamma ti ye tada wao, an aro tene. Thay me, treng ji siya ta kwe maro ma shiro u tiya. Le ta aro ma shou uwe efa. Efa sura tai, ma ma na a piwe. Ehi ro le, mi na ngā palau kua cha le sura, piya ya ti ra po. U ti ha, bebe leku miyao lai te, treng tai kuma tari ta mi re. ทีละกาตุ้ยโซนี่ตะลุละตี้โอเฉิงเปี้ยสုတ်ทายอุติยาสုတ်ทายละกูเปลี่ยนไล่ดอตอลีเล่นละเตกงตีลงละอเปียยาอลงลีถ้าเมยกุ้ยมาเยอมุติเวถ้ามันสวยทีมุติโอชาโบบ่เปลี่ยนไหนนาแทกูปูเตถ้าใบแม้คู่เฉิงมาดองาป่ายไหนตั้วเวตอรออ๊อกตั้นจ้าเยตะระวะเวดิเดคาร่อเต็งไดมะแท้งฉ่องไหนดอกูบะกาละอู้มูชูมาชะเมซวยตั้วจ้าแม้ปาปาเน อุติยาสิโอลวากะเนคงเวเนอนาอูชอกจาเนอุติหาตายาละเนต้นไลดอตะกูชิเยเนียแทนะซะลองล้วนถั่วตวาเรงาอ้าวตงญาลอกทีช่อฉะทาเอลอกล้วนตวาเมมะทิงอะยินซงเมเนตีตันลีชินจิดาบ่ดีอมุติโอรอเมงโหชินปีมาต้งเมเปียวเปียวตูเวทาเรอะแนยองตะยีเอ็งจีตวนโอเทนไลเตดีนาอมญะนาตะกูลองละนะพันเนอโปฮานีปุจาไลดออะซวยตะกากะเน เจ้าเสียตะม้านဝင်ไปเลยอภิเษกกูเปียงเลยตั้วรอเลยลาซ้าเต็งดะเมม่าอซ้วนชีตะลองนี่ลาเกงาเปียวๆอีกะซาไปเมอุติยาสิโอเต็งได้ขะเมียนๆอนาแก่ลาไปสาอู้อะลีญาละเนหล่วยยันกုတ်เผ่เลยอุติยาช่องเต็งเจ้ไม่ชีอูยันนาเตเตอูเพียงกะเนกုတ်มีเลยจะลောက်ไปลาเต็งดะอัตตฤปี้เสร็จท้ายาลาเรามีเยเสียแท้ตันหมู่เนี่ยเล้ไหลล่ะสกามะเนี่ยอุติยาขะเมียไอ้ตอกีมาแทบไปไม่นี่มาบ่ฮู้ เต็งได้นอกจากกုတ်တော့นอกแทบป้าตะผัดมากုတ်หยาจี้ทิ้นตัวเลยอ้ากုံบ่ฮู้ไปเมดันหยาแน่ไหนเนี่ยที่อ้าแท้ท้าไปเมอี้เปียให้อปอยันหลอกไปดันหยาปี้ไล่ไหนเนี่ยงาอะเล่บ่กว่าอู้ติยาเพชรกะเนเต็งได้เยปะคงนะผัดกูซ้วยผั่นเนี่ยญาดูบ่หมี่ยวไปชินวะไส้เตเตอติ่ชะใต้เป็ดต่อเลยดีนาลีบ่อโยติยอลูเป็ดเต็นไล่เตเปลี่ยนจ่ามาတော့ตะหนองเนี่ยถอกท่าไล่တော့ไส้เตเตถ่ำมันที่เปียเน အသွင်မပြောင်းပဲငါ့ကိုရင်းဆိုင်နိုင်မယ်ထင်နေလားငါ့ကိုတော်လေးရှော့ထွက်တာပဲတင်တိုက်အသွင်ပြောင်းလဲတဲ့အချိန်စစ်နိုင်တဲ့မန်ခိုက်ထံလို့လေတင်တိုက်နာကိုရောက်လာကြတယ်မန်ခိုက်ထံဦးတီဟာကိုမျက်နာနဲ့စိုင်းတွားမနေပဲတဟုန်တို့ပြေးဝင်နေဦးတီဟာပြနေခြင်းမရှိပဲမုံယူနေတဲ့စင်တကောင်လို့အနားကိုရောက်လာတယ်မန်ခိုက်ထံကိုဘေးညာလက်သီးသုံးပြီးမျက်နာနဲ့ဝမ်းပိုက်တွေကိုတစ်ဆက်သေးထိုးနှက်လ
มันไข่แทนเปลี่ยนท่าไปอ่ะวันไปกูเล่นเนี่ยพี่ชายเว้นไปลุยเอาไหลจีง้าวไว้ใจจอมีเจียอย่างนี้ด้วยเนี่ยบ้าล่ะรู้รับมันลุยไปไหมต้องจีเตียนเนี่ยเท่เนี่ยเจ้าไปอ่ะเลี้ยวตัวไอ้ชูตัวมีสวยสวยเงี้ยอู่ไล่จอเลยแต่ยังเสียหน่อยมั้ยยังมองจงไล่เพี้ยตัวตลอดอู่ตีหายอู่ตาอู่น้าเลยจ้าเลยบ่ตีกันอีพุยแต่สูนี่ชอบอู่มันเนี่ยมันไข่แทนเดียวมีอู่สาวจอมีทำมาคงเว้นตัวเลย ปู่เสียหนีคงอุปจันทร์ได้อุติยาช่างเจ้ามุ่ยยังไม่ใช่ตัวตุสีลานี่แม่ไข่เท้าแค่ยิบยองมีจีนี่แม่ไข่เด้อตรีท่าจริงได้แล้วเลยอ๋อตุกุไรเล่ลีบอกคงจะจ่อเลยบ้านลุเลสุรแม่ไข่เท้าเย็บปีน่ามาสวยจะค้ากันเนี่ยแต่แม่เว้นไปลุยจะเข้าปอลาราจังไหมโชคดีเลยเรียมามุแม่ไข่เท้าเจ้าอาพี่ตัวเอเจแต่แม่เว้นไปลุยเล็ดเต้จะพักกันเลยเป็นน้าอุจจาระ จริงได้อันนี้แหละกูชี้เนี่ยการเท่าไรลูกเลี้ยงยาตีกันได้ไม่เพียบเลยตัวช่วยทายาเล่าไปชาตัวเลยเอ้ยแต่แม่เว้นไปเลยอะลูกปองจะได้เปล่าเลยไรต่อเอ๊ะเช็คค่ะแล้วใจอุติยะฉันเอาจะเช่าหนอนลงมีอะไรเนี่ยมาแล้วใจไปมีนี่เลยมาติวอุติยะที่จะข้าเจ้าจริงได้เนี่ยใจไหมจะเนี่ยเนี่ยกูขมยาเจ้าไว้อยู่ยังส่งตัวจีสันมาอ่ะงั้นมันเนี่ยใช่ปีไหมปีอย่างงาใครเนี่ยใจไม่เล่าอย่างไหม เจ้าข้าชิวแลนตัวเลยเส้นไหนเต้นได้ใช่ไหมเปย์ยาบีง้าวมุจโจไหนไปเนี่ยเอฟ้าสีตัวบุบเย็นเนี่ยล่ะมีเอเย่ล้อป้าจี้ยาไปเจ้าข้างานนี้ชิ้นใส่ซะง้าเอฟยิ้มมาก้าเอฟ้าไปง้าเอฟ้าเนี่ยไปใต้ชนะเจ้าข้าเจ้าลองสวาเฮบีเนี่ยแล้วว่าอันนี้ยังยังตัวเลยเช้าแล้วมาเราชินี่อะไรแล้วเตลุยะอย่าไปแล้วมาโปนาตลุแล้วเช้าหนุ่ยสิวอาเทบีเส้นไหนยังวันไปกูแลนทูเลยเส้นไหนช่างใจนางไม่ใช่ไรบุ
Shin yung tan lai bhi me, rakha yin la tere ya, tizhi nai nai niya uti la li re. Sinai, tre nai su yin dhji ohi bhi, chi lan rui miyan san toa ro re. Rakha yin ma tan ni re miyan na, apshang lai wun la le la tii cha chao, me yue bhi, mi po le cha toa re. Sinai wun gu ra, tre nai le ma ho, ma kai tan le ma ho bu. Nayang tiyi ein ji ne, tri la. Minu le piyan lu lai po. Uti ha miyan maung chong ji re. Rakha ato isalan wii toa bong me. Meiwe toare miyu lane piyan te ni e. Jang da hao nui diniya ma sou me su lu. Ami jau khe ra. Uti ha, kam yao diniya ma. Jiu takha takhe bu le soa mami ra. Ma pu wa ne, na takha taphi o ma. Di la uti hao anai tai piyo. Song takhe bu re. Da jang ku takha ma le. Di la piyo la ro. Uti ha miyan na piya toare. Sinai, rong tong ka wenta te jiya ma piyao te uwe. Dia cai tengah naik naik jauh labi, senpiya la tila. Kamu ni esok ni, sengsong lu ni bah pihak ya lalu. Pihak jauh pihak ni. Tapi mai esok dia ajar, esen lu pihak pihak lari suwaro. Inu kau ni, ngalau wen sengsong lu meja siapa? Esen ane matu lo. Piao le piao uti ha, le piao tercah tinggal jo. Bapa le cung luya tepi luya ane, ni ye le teman wen pelu le, amya amya pon lalu le. Wain tare wen pelu le si ane. Utanui mampi tanui, sunya puanoi saya tuarai. Minu biar sih kau niu cisa. Tukau jia, efah tukau ni nyimyai. Xiao lakhan mesui, tetan nyanya ni peti me. Utihae macam niye sekalau niu caw, macai chan dota cua tuarai. Dina lakhan biabi. Niu, cemitan diu, tatai. Dina itau niu lana petebi. Utihae siu, puma cilian ni xiao tuarai. Paling ngadu, biar macam nala. Tamamu, mima tiya ne, duwembu bie niye bubala la. Da kamya amye li, juk biyo yere, kamya ye kao ni, juku lan niye chi lan yu, shetan lo ne ma maho bu. Shaya sasa miya miya. He kao ni, di la suye kao, wai tai cha sa. Uti ha ye amay sha ra ne, chache me wimbalui li kao, suye ne bji la bi, di la u shi liya ye latte ri ne gopay bu bie ne, di la ne nabi kwa la gu shao ba re, li kao ta wai mi tai cha e. Tapi mereka tinggal di Cilan Wei Jatuh Tua Jemisiu. Di nau nakkan loyong lada sekarang terkongsi yude. Mereka kau ni lewe. Di lana jauh lari lekau lo. Di lana orang macam lebu. Kau lo naku luntur tua dulu. Luli yau kali. Di lau wenya tua dulu polai. Fembayari pide. Situi bay. Kete. Tambah membeli mikalane. Xiong lelu polala. Masui. Suan ajiye luriu. Maria tuye suan ane. Bayau cabi me. Kuro kong lo pian lu pi lai bi. Miru kong ni xiao la. Nga doli aapye si. Sorry wei gua. Nga u sa mua. A sa jiu ma mi geu. Miru dao ka miya si bi. Tendai. Sai pian a nge de saka su la lu. Di la ka sa sa kore. Di la ka sa sa kore. Tendai di la u mo ji de. Miya dike le. E fa yi lu ho mu niu. E sa jie chi piao le. Di de ta mi ma ma ho pu tendai. Ta mi me miya mi. Asaji ya asaji. Kuchi ma seitui piya biyo. Tangman sakari piyo niya ma mahogu. Ngaru aleung uusang biyo. Miye nao song tai weo anai juya ma. Dila saka song no sin na ya. Hote dina. Miye trane ngaru kake toro miya miya piya cho kea ra. Chini piya toa malabu mula. Chare dina ya. Ngaru piya chen cha ma le. Sao niya e chen nui mou ni. Digao niu miya mao te yao. Api saka ta nui chao. Dina ya tinge seitui. Lu tuare ngang ye tegang lu, boba lan san tuare. Tengtai alung bi ma, bi jen shi ya bi. Jizu wei gua, bi nu jau. Diye chen ma yu ji ji yi kanga, si lu lan lu tai lu jari. Mei bi lai to efa. Mau bu, ta a mei bi ra mau bu. Di gao niu du lu shi mu, mi nu kong aru ni gu bi ja wa. Tengtai saka jau, mi kala ni di la, maku makan piong lai de. Ngao le mi ta lu mi shao no. Uti hao anai bai ma, Nga sure si tui bai me. Tabi me, mi le huin ku jine suye no. Ana nane pa huin kuin pi lai me. Pelu le tendai. Mi ngô mi ro, tendai kao nyi biare. Jene lui le, turu tai kaya me jantu liu yu chen bita. Sip ya siari di ma la su niya be. Cha jie chi ya jie, la ge cha. Uti ha tu si la wu kore ka, vampaya piate si tui bai. Tama wun pelu piate tendai du niya, bi huin toa jai. Jene lui le, Shoo shoo janturi si yao twa jare. Si tui baya jen zong, uti ya shiu piakane shao twa re.
ดีนาเลวเวซังเนี่ยอุติฮาเล่นเมาอาบาบายใจอุติฮาน่ากูคงเช่าเนี่ยที่เช่นใจนั่งก็พอใจในคอมบีลีบอลลี่เนี่ยอุติฮาแลนทูเลยอุติฮาเดียวมีพอเปลี่ยวใจที่เกาหลีเงาอันนี้เนี่ยใจเนี่ยเว้ยน้าใจน่าว่าไปเจียวเนี่ยจู่เลยที่นู้ดูนี่เราแล้วกันเนี่ยพี่คนนี้เสียด้วยไปบอลลาบีแล้วเนี่ยพักก็อุติฮาเอ็กเขาคัดเจนเจนพันไล่ใจดีนาเราเปลี่ยนกันบอลไล่จู่เลย ยี่จีเนี่ยเงยใจแต่เงยที่มันบีอุติฮาเดียวฉันเอาหน้าเช้ามือบอดทางตัวเลยใจได้ไม่เลยไปสิตัวไปอย่าไปอยู่เล่นตัวเลยฉันเอาหน้าเช้ามือมาจ้าเองใจได้ก็เชื่อพี่เนี่ยพี่เว้ยไปวันไปใจได้ชีสเนี่ยพี่กันเลยโชว์ใจป้าตัวเดียวยี่จีเนี่ยเขาปุ๊บสวยตัวละมุเสียจูบีน้าก็เองเนี่ยเว้นใจตัวเลยใจได้ที่เขาหน้าใจเป็นลมไม่เช้าตัวยังกู้ตามมือหน่อยยิ้มยันเลยลาตัวไหม จีนุยเขาเพียวยาวสิตัวไปเพียวเพียวเจ้าเจ้าอุติฮาดาวคงเวเน่เบนูเกาหลีอ่ะที่เกมลอยไม่ใช่เราเรียกเกาหลีเว่จริงว่าเรื่องทรัพย์บอลลาตัลูอุติฮาเอ็คแค่น่ากลัวเน่ไม่อยากงวยเว่จันลูทรัพย์บอลลายสิตัวไปสิเจมาเกาเน่แค่สาจะมีอยู่ชาเน่เป็นเม่จะจู้ยาใจสิเนลูคุณเกาหลีไม่อยู่เป่อุติฮาเอ็คเลี้ยงเลี้ยงแล้วไงวิกาสากลีเดียวองูเร่แต่มิวสู้กันในทรัพย์บอลลาบี สู้จนจะเช้าสิตัวไปเอาแลนทูเลยใช่ไหมเมียก้าวไปพิษะโอ้ไรจ๊อสิตัวไปเห็นเราการีนั่นอย่างอุชิกะใจหนูก็ยังตัวเลยที่เราเช็คเช่ไหมเราก็คงสู้เจที่หนูเลยไอ้หนูสั่งไปใส่ตัวละล่ะยิ่งเนื้อสู้ไปใส่เนื้อหลัวชาเราสิตัวไปจะเอาเปลี่ยวอะไรตัวหนูตัวยังไปมาเลยตัวซาจะชูเทนี่เลยใช่ไหมอะมาเจอเลยแต่ไม่ได้เท่าหรอกก็ยังไงนะใจใจสู้มาดูเราเนี่ย ที่รู้อันนี้ยังไงน้าเลยวิเศษด้วยไปงั้นเราตีชาก็ช้าจ้าแล้วบ่จะเพิ่มมาเลยอุติฮาเดียวเปลี่ยนชาแล้วเดี๋ยวเอเชียเมียกาล่าจ้าชีสว่าเอเชียนี่นู้ชาแล้วมาเก้าสัวจะเข้าละลีเดียมาลุ่มเปลี่ยนนี่เลยไม่รู้ส่วนของทั้งหมดเปลี่ยนจะมาอุสุนี่ถ้าวันนี้ไม่รู้อาจจะต่อง่าจะคู่เปลี่ยนไหมที่มาชีนี่ตัวเปลี่ยนตั้งมาเว้นไปเลยอะก็มาหกเดียวแล้วเราส่วนตบพ่อปะตบพ่อปะมาขมยา ขมย่าเอตินยังไม่ใช่เก่าหนุ่ยเป็นเล่าขมย่าจะดูมาเลยมาหาไม่ด้วยสิ่งที่เอสวดตบพ่อปะสิ่งที่ไปจะคงไม่จำเป็นเปล่าเลยแต่แค่เลี้ยมยูนี่มาอุติฮายเอาเว้นไปเลยตั้งใจนี่ทำให้ไม่ยูอีใช่ไม่ไปแข่งแฟนฟายารีแต่มาเว้นไปเลยในสิ่งนี้ไปมารุยาคงเปลี่ยนลุทายเจ้าเย็นเปลี่ยนมาหรอมารุยาเป็นน้ามาฮันตาเดียวชีสันเลสันไทยนี่ไปแต่แค่ลูกที่เกิดซาปีตัวไม่สวยไม่เป็นลูกสั่งลงเลย เอฟเอาข้าสาวเวมาละจำมาไม่เอาฉันรู้เพราะว่ามีเวเปียงเปียงนี่มาละฮันตาตัวมาตีเจเน่เจ้าอย่างมีหลายแต่ยาเจ้ามีอันนี้ไปไหมแต่ที่มาเลือดเดียร์มารียาเป็นเพื่อการเวนายมิสิที่พี่สิงปีสองตัวเอชาอาโลปงมาเป็นการีใจพี่ตัวมาบ่าแต่เส้นในสกาวละมีพี่เรศปงมาสุระบาพี่มาเลสวงอาตีเจนตัวเวมารียาเสมาพี่เวยังลงไม่ทารอเลย ที่เช่นเจ้าด้วยมาเลยยี่ข้าแต่หนุ่ยสุญญานี่บีมุสุเนียก็ฮันตาสิวเปียเลยฮันตาเว้นไปลุยใช้ดิที่เทมาเป็นลูกเปียนี่ตีนยามาชี้เก้าหนึ่งหมดละโอเคเลยมินูเนียที่ไม่เคยรู้ป้ามาเปียงก้าวไปสร้างเสาจ้างานเนเน่ป้าบ้าลิจิงก็ตัวเราไม่เปียวไปท่าทัวตัวเลยมาเรียเลยกงซงตัวเลยส่วนอื่นหนุ่ยเปียนเลยสุสีนี่เลยมิวดีป้าตัวเลยจ้ะ เจนี่แค่หน้ากูเนี่ยตาเปลี่ยนกูเนี่ยลูกเทียนตาเล่าแล้วมาจุ๋ยเจนชี้เอ็บเจตนาเร็วใจใจเนี่ยตู้เย็บเพื่อเร็วเชื่อท่าปงเอ็ดท่าอยู่อันเว็บีแต่ช้าไม่ใช่เราใจใจเนี่ยอุติฮารุใจเบียเปลี่ยนแทนลงไหลส่วนอาจีเอ็อุติฮารุเนี่ยเอาปองมีใจใครจ้าเราเรื่องเรื่องเนี่ยเชื่อรู้ไม่เจ้าจะเพิ่มมาเลยเว้นไปลุยใช้หนูเชื่อใจเนี่ยเลยใจเราเลยมาซาเต้าเปลี่ยนเลยกูตาโนมีมาเลยเว้นไปลุยใช้เอาแล้วจิ๋วจะกูจะแ
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีจริงๆงั้นเราส่วนส่งปงสันมาให้แล้วพวกมันตีเจ้าคู่เชียร์ชูท่าไม่ใช่มาให้กูส่วนชินเราท้อไม่ใช่ไหมเบี้ยวบีสิตัวไปอ่ะใช่ไหมเนี่ยนึกว่าเราปงสันไล่ตัวเองจริงๆงั้นเชียร์นี่ใจผู้เล่นพูดไปไหมอุติฮะเลิกกูไม่เอาเว้นใจเบี้ยวบีก็คงท้อตัวเองสิตัวไปอ่ะที่ยังยิ่งพิเศษในเนี่ยพี่มูจีบีใจผู้ให้ตัวเองเป็นลาวชินเลยสุระจริงๆใช่ไหม
สิทธิ์ตัวไปเนี่ยใช่น้อยชี้ยากว่าเดียพาร์กเอาเส้นเหล่าไปใช้ยามูงาเล่ส่วนส่งปงสาวทั้งตัวยาลงมาบ้าแม่พี่ไล่เจ้าค่ะสิบปีเจ้าเราเมียเนี่ยตายยังเก่าตัวเปลี่ยนไปยันน่าลุยมาทั้งตัวจริงได้ตัวเปลี่ยนตัวอะไรจีบอุติยาคะแนนเปลี่ยนไปอ่ะเก่าจริงเลยปูนี่เลยไปสัวที่เก่ามาตีเอาไปงาเลี้ยวไล่มีนายเมียที่นี่ละเก่าจีจิวเอเจนเปลี่ยนมาทำไม สิตัวไปเอาช่างไปกงกงกว่าเช่นนี้ตายเสียวเพียงแค่ในคงเวียนไปอ่ะใช่ไหมอุสู้จงปองตระหนี่เปล่ามีแล้วทุเลาจ่อเลยเฮ้เปล่าตัวเลยที่การนี้ลำเจริญลูมาอย่าเสียเพียงแค่ในเปล่าก็ตัวเลยอุติยาเจ้าแอนแอนเพียงนี้เจ้าน้าเจ้าเปลี่ยนใจเนี่ยที่จะที่มันไปมีเพียงหมดเปล่าเปล่าก็ตัวเลยสกอลเราเจ้าเชียร์ยังเนี่ยอุติยาเนี่ยน้าเจ้าเนี่ยเชียร์ใจตายอ่ะอาบาดิอาแม่พี่นี่ด้วย อุติยาเดียวจริงได้ฉันเอาการนี่จริงชงทารีใช่ไหมอ่ะสวรรค์ของปงตระหนี่ตัวลูกฉันเอาจ่อตัวเลยฉันลายคุณอยู่ต้องชาบีอุติยาลู่อังพีเลยปีนี้เส้นเล่าทวีปีเนาะเก้าจีบีเมย์นี่อะไรเปียดเปียกเวทตัวเราไปตายยี่พี่นี่แล้วนี่มีหัวจอมตัวเอาไว้ใช้มาพี่เมย์เปียวบีเจ้าหน้าพักกูไปอยู่เหนือไงการอะไรเจ้าที่น่าอยากเป็นแล้วเนี่ย นายเล่าแต่เพียงเพียงแต่เล่นอะไรจ๊อใช่ไหมอ่ะสวรรค์ปงแต่เล่นนี่จริงได้จริงดูทุกข์กูเจอหนิบิเขาเจอสิตัวไปน้าเทน่ามาไม่มารียาเสียลู่อยู่หลายอเมียวเดียวต้องโนมาพี่ยาวอเมียวเดียวเต็งอุจโนอเมย์เป้เม่คู่ใจมาจโนก้าเต็งยาตะเข่ถ้าเจ้าชีดมีอาสวรรค์นี่กงมีอาวิสันอุติยาให้ยาเบียนเนี่ยเปล่าหรอชีวัยนี่ใช่ไหมจริงอ่ะพี่ยาวเล่นนั่นหรือป้องเสียตัวเลยสิตัวไป ทีนี้อสวรรค์นี่สูญเนี่ยฉันสั่งนี่ลงมาพิบุแล้วอุโมงค์เจ้าช่วยยังไม่งั้นมาเจ้าเสียใจได้งั้นแล้วกูสวยไปอ่ะไอ้ลุยเอ็งก็เสียวเพี้ยเท่าละช้าเสียไหมก้าวอีพี่นี่ตายอ่ะตามแม่ลูตาไอ้ช่วยเสียสิตัวไปยังแล้วกูกลายมีอุติยาเสียวลุยยังเปลี่ยนใจมาหูยามีเนี่ยนี่ทั้งล่าซะอุติยาทีนี้เสียยุติเนี่ยมอสวายานี่อันนั้นเนี่ยเปลี่ยนโชว์ทายแล้วแต่หนุ่ยทั้งนับไปจริงได้ดูเสียว เช่นเปลี่ยนเนื้ออุติเลี้ยงมาโมสิตัวไปช่างมูขันเมลูเช่นทารุจีนูเปลี่ยนอะไรจ้าสิตัวไปยังเลยตัวใหญ่เช่นเมลเอาเชี่ยเชี่ยเนี่ยเพื่อต้องชาบีรีบเอาเนื้อเส้นเนี่ยไปเอาของช่างตัวเลยปอซี่อันนี้อุติยาเอ็มยันเอาแล้วทุเรศกายแม่เขาเงาเก้าวิซะไม่ไปรอเอ็งกว่าตัวอันนี้อันนั้นยังมีเลียนวิอุติยาเปเปเลยก้าวตัวเลยแม่จะเช็คกูทุเรศมีเดือดแต่หนุ่ยทุนนับไป อันนั้นยังมีชัวสิตัวไปยังเล่ามาสวยตัวเจ้าน่ากูเปลี่ยนสวยเลยวิ่งอันนี้อันนี้ที่หนูอยู่ใจหนูไม่ใช่เปล่าล่ะง่ายอย่าไปเล่นมีสวยหนิสิตัวไปยังเล่ามามีสวยหนิมีอยู่ยังมูจูซาบีเมย์ยังแต่มาตัวมาหูยังมีจ้ากูยังรู้จ้าเมย์ที่นี่ล่ะตูเล่าจ้าเมย์มีอยู่มีมองหนูรู้ป้ามาเจอหน่อยที่เล่าไม่ไปมาเอริมียาเปล่ากูมาสมัยสิเล่าไม่มีรู้ข้อเลยกว่า อุติยาคงอยู่วันจ้าสวรรค์เนี่ยมาหูยามีดาวกูอโมเตนเนี่ยเล่าเลยวันตามสวรรค์เนี่ยไอ้ตัวกวดดิมย้ายสิสิตัวไปยังนอกกันเนี่ยใช่ไหมปอลาบีแล้วพี่ยังจุ้ยเสงวนตัวเลยที่น่าจุ้ยไปยังเนี่ยเจ้าเหล่านี้มีดาวกูจงเพ่บีใช่ไหมยังไปสักชูเนี่ยดูมีบอกเปลี่ยวจ้าตัวเลยยังรอต้องจัดตาไปทำไมไม่ง่ายมีดาวดูอ่ะนั่นสุยยังมองส่วนอันเนี่ยนั่นมีกูยังพี่ยังส่วนเอาเป้ามีเสียเลย มาหูยามีดอกสองสามสิวงาตาเล่าเชี่ยแต่มีลมมีสวยตอนเล่าไหนเนี่ยแซงจริงเนี่ยจำมาแล้วลูกสิตัวไปงาเชี่ยเนี่ยพี่วิมีใจไอ้กาวเปลี่ยวตัวเราละมาเล่าเนี่ยใจไหนไอ้มีดอกเรียนยังหนุ่ยจำมาไม่บุแต่เช้าที่อันนี้พี่จ้าตัวเราเจ้าจำไม่แม่แค่สามีนะกางเกงนักกูพี่ยานี่อันนี้เอาแต่พี่เปลี่ยวหนิจริงได้บุกางเกงจีบีเปลี่ยวเลยที่กาเล่ากันเลยอะ นี่เย่เจ้าหนุ่ยจีบมารียาส่วนเจ้าตาปุ่มมาใจสิเนี่ยเช่นแท้สุดงาลุยที่นัวกามาไปมีตัวเลยไม่เสียด้วยไปช่วยเสียแล้วไม่ใช่หรอกงาเสียเว้นเอาไหมจริงได้อาบาดิอาแมนพีบีอุติยาเสียวจะห้องดูพี่เว้นเนี่ยกายาทายเนี่ยมีดอกกายาทายเนี่ยมีดอกกายาวไปไปเขาเนี่ยเว้นเศร้าเนี่ยผมเนี่ยมีตัวไปไหมกายาเก้าใจเจนี่เล่าไปละจีอาเสียมันเนี่ยเอฟาร์ ที่กายังมาชุ่มเผาหนาวเว้ยวันตาลุงมามาส่งดีปะเปลี่ยนนี่แต่บางส่วนทับบอลลาตลุ
Akayan akwe chao ni po laare. Udiha jini e chay mawe. Akayan piyaogane kwe chay dwaare. Taaye ya tuye bakong utawmi. Akayan uwe tai tao. Takawe miyena yara chao me. Amma papa leo. Ngaje na uwe tai tawe da. Taaye itiko lonle miswe nidalo. Mahuya mirao duya. Talulu ne waamyo nire. Chao ambi shani e udiha siyo. Situi bai angai pahalai de. Udiha nago piyaogane shao dwaabe. Kaccha tene kamyao da saasi loupye me. Nyabai latiya shidimya kong aari subiyo, utihaya naokjo alay teteo thunna lai dore. Diya chay mawe, la jalo anayang mirao duya, trapo la dalo, situi baiye jinwao daayay ti mambi, naoko nui sen toare. Niyao diya ma, nga angay mi melu teni chaybo. Minu cha khan maya talao lue lo ne. Di maare song tabi. Akayao dame apyo khan lai bi, diya ka ajao piya biyo, diya ka angay tai kai da. Tendai duwa akwen mi toa dalo han saang bi, Dampian tak kait cemai. Tengdai paman melonai no. Mirau dui awam lulu lekan dia dulu. Tanya ibu bongsau tak piang piang lain. Tiada bau miswe witema. Bapian le songsam siya lomnya cenai tu. Miswe witema pialu. Ani mian me cenore. Nyalon ni wewah nebi. Mulanau piang lah dulu. Setui bayi si sah tuan ni uti haula. Mengwawa mian niya. Di nama kono lilan lah dulu. Tapi piene lomwa mau di jah tuan ore. Mereka izin nasib tuan ayam ini, lupa dia fanya ya ya. Bisa awi, alam bisa awi. Yang lalu ni mirau dua jam, situ bayi, malu sana ibu ni dulu, izin mele makan bini no. Ngaruh ni apa nara, kulup ibu ni rola. Dia cing lebo ma mute media bola bi, utiha yang ngeriku, cip nau ni bau cara. Utiha moji o, fanya ya tekan show la bala. Situ bayi, lemb ni ne. เลยไอ้บีมีเหล่าแค่นี้ไหมซะเชี่ยแสนตัวอันไหนใจนี่กูด้วยกันเลยซะชีไม่สวยจะเล่าเนี่ยตัวอะไรมาล่ะถ้าแสนสิตัวไปเบี้ยวเบี้ยวลีบออกมานับเพียงจะไปจ้องทบีอุติยาวมันน่าเล่นใจใครเด้นี่จะไปเลยเจ้าเนี่ยล่ะจะมาบอกงาไปเที่ยวที่มาพี่เนี่ยล่ะเฮ้นี่จะไปถึงแก่เจ้าเนี่ยเฮ้ยเด้มองกูด้วยงาเกลี้ยซะชีอะไหมมองกูที่ยันตัวอันไหนใจปุ๊กคงอาบิบยาวไปบ้า สิตัวใหม่มีอยู่แล้วเนี่ยชาวบีอายุท่ายเด็กเช่นเป็นมาเราเต้าเหล่านี้มาหูยามีเราดูยาชินีเราไหมใช่ไหมเลยคุณมีเราดูเพศชายไหนมาบ้างบุ๊กเก๋ใช่ไหมงามมางามใช่ไหมปุ๊ตามาเลยเอ้าจ้าตัวมาจะก้าวสู่คุณยี่พันที่เปียกเปียกอะไรเด็กขามานักเรียนนี่ใช่เนื้อสูบปอลเลยสิตัวใหม่แล้วเนี่ยพักกูเปียกพี่กันอะไรเด็กขาใช่เนื้อสัวตามมาแทบต้องสารเราจีตัวเลย ที่นี่อะไรส่วนของทุเรศเนี่ยเป็นเล็บวัวพี่มีนี่เอาตาใจใครนี่อุติยาสิวเล็บวัวนี่เชิงเวลัยเจนี่จะบ้างง่ายนักสงใจกว่าต้นหนุ่มเพราะนี่จะเป็นเลยใจนี่ยานี่พี่คนนี้นักกูคงสู้ตัวเลยมีอะไรใจใครไม่สัวง่ายว่าพี่ตัวละเว้ยมีส่วนนี่เดียไม่อะเป็นเล่าที่เล่าไหนมาเลยล่าสั้นยังนั่นส่วนยังสู้ช้าช้าโอ้แต่เนี่ยดูลีรูเรียนี่ยังนายพี่อะไรหนุ่ย อุติหายเข้าบ่มาลงในปอลาเราเลยอุติหายเดียวกายยังต้องใจมีอาเวชัดเจนมีว่าวิเศษตัวเลยยิ่งนั่นสูอ้อแต่เจ้าจะมีลงมาชี้ลู่เรื่องกงลูน่ารีอู่ตัวเลยแต่ใครเนี่ยลู่เราไม่ได้ไหนหน่อยน้าหูเล่นเนี่ยจริงพิกเกตอะไรน้าสงใจกว่าเดล่ะเราตัวพี่แม่บ่มาบ่ได้ไหมถ้าเลงง่าด้วยคุยพี่ตัวเราบ่นี่จะเป็นกังวลยังจริงมีแต่ตัวคงแต่ตัวเลยที่น้ามีว่าเช่นเนี่ย จะเล่าเส้นลาบีสิตัวใหญ่ใจในสูอ้อแต่กงตัวเลยค่ะอปอซี่อันนี้อุติหายเก่าชี้เนี่ยนี่ชาโรเลยมีจีว่าใช่เหมือนตัวเดิมพงมองดูชูรีบมาล้วนตัวเลยสิตัวใหญ่ไม่จะทำไม่ใช่ไหนลูกดูท่าบีมีว่าจ้าตัวเลยใช่เลยล่ะพงมองดูเนี่ยมันมีอะไรอยู่อุติหายตาเก่าไม่ใช่เลยพามีเล่าแนวมาเลยที่เจนี่เดชช่วยเลยเจ้าค่ะพงมองดูอะไรเลยล้วนเส้นตัวเดิม ที่ที่ฉันเห็นนี่จะเป็นตัวใหญ่นี่จะว่านี่ไหนตัวใหญ่ล่ะสิตัวใหญ่วันตาอายาแล้วอ๋อนี่จะเป็นยังมองจงบีก้าวมือเชี่ยอุติหายแค่นาคูใส่จีเดี๋ยวเช้ามาเล็ดจะพักกันนี่จะเป็นยังชนะกูแพงไก่บีก้าวเพียจีอาเสียวที่ยาท่าลาบีอ๋อนี่จะเป็นอุสาวทูสวยมีเอาทายตัวเดียวบ่นายเอกเขาจะซาจีจีมอลล์มลุเป็นเล็กกูมีเอาไรจ๊ออุติหายอุกา
สิตุยไปเป็นเสาห้องตาเนี่ยอาเต็นตัวเลยเอ๊ะงาเอกเขาเชนี่อาสุรงาคุรังเขาเพียวเปียวแต่ชานี่เอาเช่าใครเลยอะไม่รู้เลยส่วนอะไรกงส่งตัวไปบุล่ะทำไมงาสีมาหรอคงอะไรเปียจันนี่ดีล่าสั้นเจ้าก็สวยมาทายนี่จ้าบ้างมีจีเนี่ยนั่งเช่าเสียงใหญ่เด็ดดีน่าสิตุยไปสิโอแล้วเปล่าเลยบีลีเรียมาเลยมาหูยามีดอกเหนียวว่ะแต่ขาดเปลี่ยนลงเลยเด็ด นี่เอาลงยาเนี่ยที่มาตัวเดียวยี่เบี้ยมาปุ่งเงินจ้าตัวเลยนายมีงานนายตัวบีนักสู้เนาะอาลงแทบตายเอฟาร์ดกองพี่ตัวบีจีเนสวันนี้เล่นเป็นแสนจามีอาปาเดียชิมอดีเดียเจนอุติยาตรีมาทามีดาเราเจ้าเป็นการเลี้ยจานี่ตายเย่เย่ยมยันเราสักคะแนนเป็นล่าเราไปเจนได้นายมาชินี่เย่เป็นคลีเดียคนนี้เต้าแค่เย่เย่จานี่ ดูรูลีสูบไม่อันนี้น้ามาข้อนี้ตลอดเลยที่แต่เจ้ามันลงเปลี่ยนแล้วนี่เย็นนี่ก้าวเงี้ยวตัวใหญ่ตัวกูลองท่องเจนี่ตลอดอุลาวนี่แค่ซาเจ้ใจใจเสียดีแทบปูเล่าไหนมาเลยท่าบ่ามันใจเสียไปอ๋อฉันตัวเสียสายไล่จ่อเนี่ยท่านนายอยากแต่ไม่เนี่ยกูเอชงมาเป็นสิจันเตียวละกูสงอาต้องสามยาเรเอฟ้าพี่นี่ สิ่งเช่นนั้นลูกจะวิ่งมาละปีนั้นเนี่ยจะรูปยังส่งไปเลยและเช่นนั้นปีพี่ลูกเขาหน้ามาทำเจ้าอุติเอาในใจผมมาเปลี่ยนเนี่ยจะเช่นนี้เราไม่เล่าเจ้าทำไมจะพี่ลูกเจ้าหลามูเรียเปลี่ยนตัวเดียวปูเรียจอลีจอตัวเลยกงสงตัวเองคงอาเรียจะพันเปลี่ยนเลยนู้นท่านละเดียวเว้ยโอ้น้ากูมาเลี้ยจ้าสิเจนเตียวเลยล่ะจริงได้ยังแค่นากูว่ามามีส่วนนี่มีเราด้วย แต่พี่เปล่าก็ตัวเดียวตายเป็นปงสันเปล่าไปลูกปงสันเปล่าตายที่น้ำมันใจเย็นอุติฮะเช่นน้ำเลจีบีงาเทมารีมีอะไรเลยเนี่ยช่างพี่เมียตุ้มยมาพูดสุระทำไมจีบเอาเมียมันยาเป็นลำชีดเอาแล้วเนี่ยพี่เอ็นะงาอุนายเมียเทนี่ล่ะจริงได้เปลี่ยนท่าละเมาอุติฮะจูตีเนี่ยปงสันเนี่ยเปล่าเลยจริงได้ประคองอันนี้เปลี่ยนตัวเองแล้วก็แต่เช่างงจีเลยอุติฮะ คำยาเราแค่เรียนมาเก้าหมู่เรียนที่มาเรียนเจ็ดแนวไหมที่นี้ส่งเธอไปมีอะเอฟอะไรมาสกัดจีสกัดเจ็บย่อส่งไหมมีอะโอซูมิชิมีอะปูลูอะไรก็ลูต้องสามยาเรียนรู้ไว้ถ้าเอาสิมันเนี่ยเอฟอะไรไม่รู้คำอยู่อะสิมันเนี่ยเอฟมาพิจิตรตีจีโน่เอริคงบอกด้วยเนี่ยมาใช่เจ้าลูซูราเป็นเล่าไปเอียจีเนี่ยไปสิตัวเบน่าลูเรียบอกมาเก้าปีไหนไม่ใช่มาปู เบี้ยวเบี้ยวเชี่ยวแต่แรงเจ็บแรงไหลอุติฮะนายเอาเสวยเอาลีเรียมาจีสวยบีแต่ได้สิวแรงเปียดเดแต่ได้เป็นแบบละกูเหมียวบีตัวสิงลานี่มาหูยามีดากูและในเปียเปียดเดเฮ้มาหูยามีดาจุยอะมันรู้เปียกตัวเลยท่าวราเต้าเหล่านี้มันมีดาจุยเลยมาเพี้ยไหนนะเอ็ดดี้เราเลยมันย้ายแทบเปียดเด็กว่าชีดมันย่าสร้างกองเต่ามีแต่ได้สิวเปียนเราเดลูกเดียแทบจะโลนี่มีเล่าหนุยอะแต่ได้สิวเปียงเอาตัวไปไหม น้าอุ้งเช้าตาเลยขณะเจมิลเลอร์หนุ่ยตีเงยไปเปล่ากวยตัวเลยที่กำมีอยู่เปียเพียไรจ้ามาบุสู้กันไรจ้าอุติฮะเจเจนตบเบาๆตาลุโมเสวายอุเปียเพียเจส่วนในมียายและเจนชาลุชาตีและยี่เจนเชมุแม่พี่เบียวเจนได้สิวเจ้าหงดูเปียเวเนที่กำพลุนลุชามเลยเอาไปอุตายามละพอไปอุเจนตายามละเส้นพี่ตัวเขาจะขายเพียเตล่ะงาสิดุยสวยสวยพี่นี่บ้าละ ที่ชาก็จะลูกเดียวอุติยาเดียวยี่ล้านนี่สักแค่ไม่ดีมาโซ่ช่วยเปลี่ยนนี่ที่ยังที่ยังเนี่ยพี่เวจินเช่าเนี่ยจริงได้กูเจ้าหนี้เสียมาไม่รู้เว้ยแต่เราสู้เปลี่ยนแต่เนี่ยเราเอาเช่นเช่าไหนดีมีอะไรชิ้นละด้วยกองลงงาเพียบเยอะไหมมาตีมาเช่นชาบีสั้นแต่เพียบไหมเชี่ยนี่ได้มีเอาเปลี่ยวบีอุติยาจริงได้ยังเอาเจ้าเช่าตัวเลยน่ากูเช่าตัวละนี่เจนี่เล็ดเพื่อกูแรงไก่เนี่ยพี่ตัวไปจริงได้ เปียวเปียวสวยเปียวผู้อันลูกจริงได้ก็เล็กกว่าเปียวมีแผงไก่เปียวเฮ้ยเด็กปีตัวไปอุติฮะขั้นเต้เต้เปียวมีเปียวเปียวเลยเล็กกว่าไก่ไทยตัวใหญ่แค่นากว่าอายุหนุ่ยสูงอยู่ลาตะลุขั้นสายใหญ่ไม่สวยหนุ่ยสูงอยู่ไรหนาไปลูกสาวจริงได้เอาลูกสาวเจ้าช่างไม่เมย์จีจีบ่าวสูงไก่ไทยจริงได้เล็กกว่านี่มันลุ่มยาวปูเจนี่เล็กเท่ากับเล็กเตี้ยวอยู่ต้องเปียวไปจริงได้ยังเอาเจ้า นั่นทุ่งใส่นี่เดี๋ยวเลยไม่เอาเลยตัวสวยๆต้องอยู่ใกล้แค่ไหน
งาเล็กกูรู้ซะไม่รู้เว็บย้อนหนีไปสิอุติฮายะตามมาเอทูจัดเรียกับพี่พี่อายอะไรนี่ยันนี่เรียนยังวันเรียกช่างไม่ไม่ลาบีแค่นาดกูลองมาเล่าเชียนตลุพี่ไรงาสวัสดีงาสวัสดีพี่เบ้งานนี่เสียลามยาสู้สาวไรสวัสดีไม่จำมาพี่สีเจ้าลูกแต่ส่งตาไปอุติฮะคำยาสียานี่มาเก้าเนี่ยงูตาดูจะน้องกงจูตัวอะไรไหม คำยาเล่นเอาได้ชาติไหมคำยาเนี่ยมาคำยามีบ้างคำยามีตาสูรีโอส่งช่องเงียบไปหมดละเส้นตานี้ใครจะมากลางกลางหมู่เส้นตาจะมาจริงได้สกาเลส่งโยกันสวยไทยอุติยาเลโก้ลูกเป็นไรจอยอุติยาเดียวตัวเปียวไทยปงสาเปียวเกวีลูกตามาตัวเปียวเลตัวจีนเอาจริงได้กันสุดที่ไปโนซีมาเต้าเหล่านี้มหุยามีดาวดิโอ และในทีวีสู้อยู่ไรเจ้เจสุเวตเจนได้ยังงาตีเนี่ยไม่น่าสู้คุณรู้เล่าไหนมาเจนได้เขาได้เช่นยิ่งพี่อาบีสิตุยไปจีนร้องไห้ทุกคู่แล้วงาพี่เอาเล่ไรจอมีแต่บ่าวหลงหนุ่มไม่ชิวเรนร้องไห้ทุกคู่ลูตาอาลงด้วยงาพี่มีแผนที่ไปไรจอมีชีวินีเดจเจนได้ยิ่งวันวิวสิตุยไปเมียนอ่ะกงพี่อาเสียมาลูเล่าเจนได้น่าลงไม่เช้าตีเนี่ยพี่ตา เมื่อจะแค่ไหนเนี่ยเนาะเจนได้งาโรไอ้ลุงมันเล่าผู้ใต้ต้นเจนได้ทำไมงาจะไปเรียนไม่ยากเปล่าจานได้ไม่เนี่ยงาและส่วนมันเอาเสียดิวเข้มมีจีนี่ยาได้จวบวันตายกว่าสิทธิ์ไปเจนได้กูไปเป็นแรงกันไปเจนได้สิทธิ์ไปยังแรงกูกันไปคุณรู้น่าเลยเปล่าจีจูเอสิทธิ์ไปจ้างาที่เอาไปเล่าไหนเนี่ยจะมั่วเปล่าเปล่า สิทธิ์ไปเสียนี่เลยแฟนบ้านยานี่ปฏิเสธคงอารีสู้อยู่ตัวเลยนี่จ้าบ้านิงเอาพี่เอาไปเลยเนาะตามมาลูดี้เอาหนี้เนี่ยพี่มีเส้นตันเจนี่สุราเลยคู่เอริคุยยิ่งสิ่งนี้นี่แฟนบ้านยาสุรีพี่ดีมูจริงใจกูเป็นไรบ้าจี้อะไรกูตาเสียลูดี้เอาพี่หนี้ไม่รู้ไปเทียนท้าวมาเลยงาด้วยกิสามาชีบ่าวจริงได้งาเสียชุนไรจ๊อนี่จ้าบ้านไล่เต็มไป จริงได้ยังแล้วกูแพงไก่เนี่ยแฟนบ้านยารู้เสียเนี่ยส่วนหนึ่งโชคเต็มไปจีเจ้าใจแค่นี้เนี่ยจีน่ารู้เพื่อนสิวพี่พี่มันมันชอบตัวเลยเจ้าปีชอบตัวเลยจริงได้กูจีบีนี่จ้าบ้าสิตุยไปตัวตั้งมาเหมือนเปลือยสิมันนี่เอฟ้าไว้พี่นี่ไปสิวแฟนบ้านยารู้ส่วนหลังชูนายน่าละชูนายน่าบ่ตัวเอกูเรียมาหมอกงเอตุยป้าเวนี่เนี่ยถ้าเจ้างารู้เสียเนี่ยเรื่องพี่ยังชูนายน่ะ การรอเจนได้จวนสิ่งมาเก่าเพียงไม่ได้อีโน่ตัวเลือกอยู่ในใจส่วนนี้ตัวขนาดกูเรียมาไปเสียชิ้นนี้มาใช่ไหมการรู้เลยพามันเล่าปีไหนเลยถ้าเอฟไอเอซึ่งพี่เชื่อไปเจนได้ใจเปื่อยจนหัวเวลาไปแล้วมาด้วยอุติหายตั้งมาเว้นไปเรื่อยๆไล่กันไปส่วนนี้เลือกพี่เอาอยู่เลยกูรังสั่นแต่ไปพันที่ทำเสียวแต่บ่าวหลงส่วนอาบิวมองเล่าป้าเวนี่ยานี่เลยส่วนนี้เศร้าอยู่ไหนเนี่ย แต่เขาไม่ได้เอาส่วนนี้ลอยไปเอาชูนี่เจนได้กูแม่ใครจะดูดอกยังลงมีแสงพิวบีแต่ใครนี่ยานี่เจนได้สีพี่ไหลเจนได้ไม่ลงนี่ไอ้เจ้าดอกงาลูกส่วนนี้อยู่เจนได้ชูลูกพี่เอากว่าแม่ใครจะโตตาจีพี่เลยเจนลาลูกจ้าตัวเลยแม่ใครจะงาคุณลูกลงมาใช่ไหมเอามาจีนเอากระเอเจ้าตัวมาเอเจนี่สอบพาเลยเจนได้งาไม่เลี้ยตีกี้อาบีบีปัจจุบันส่งตั้งเอเจี้ยพี่เจ้ นูราเลยไม่ให้จวนแต่ส่วนลูกแค่ยาบีบีงาจวนตั้งมาเว็บเลยส่วนนี้รู้เลยที่ส่วนนี้ไปพี่ชี้ในส่วนงาตีถ้าเจ้างาส่วนอยู่ไม่เอาไปไหนสิมาเก้ามาแม่ใครจะไม่มาไปเฉยเลยงาช่วยยามมาไปถ้าจะนายยาตั้งมาไปกันจะมาทุกคู่ไปแม่ใครจะละตีอยู่จีจีบ่าวสู้ไปจริงได้กูละตีทางพี่เลยงาไม่เอาเอฟานี่จวนเส้นคนเลยจริงได้งาไม่อยากพี่จ้ะ จะนี่อาเพียงสวยเอฟ้าเราไหมที่รอที่อาไม่อยากตาสวยเนี่ยไม่เนี่ยงาเส้นได้คุยงามมาสิแม่ใครจะดีลูกพี่รอจริงได้จีแลนด์หรือจะแต่งตัวเลยวันบริวารีซีมีเอียบีจ้าเอฟ้าที่เอาเชนเซงโคได้ใครไหนบีข้าวสาวเนี่ยเอาส่งเพียงไหนเนี่ยที่น่ารู้เส้นไหนหนูพามาเว็บเบลเจเน่เว็บบริวารีเนี่ยทิ้งท่าไปเลยเขาปีแม่ใครจะไม่มาเอ็งหรือคุยยี่สิเงาตบอดูเลย จริงได้เสียตบอดูเลยสกาจาระเนี่ยเช่นเช่นตัวเองเปียงบีจริงได้สีพี่เวลาย
ญาเลตี้ကိုအောက်ကပင်ပြီးတိန်တိုင်းမီယိုထိုးတော်တယ်နောက်ကိုလမ်းသွားတာနဲ့ဝမ်ဘက်ကိုထတ်ထိုးတယ်တင်းတော့ဘေးညာလက်တီးသုံးပြီးတိန်တိုင်းရဲ့မျက်နှာကိုဒရက်ဆက်ထိုးနေတယ်အချက်နဲ့ဆယ်လောက်ထိုးနေပြီးရဲ့နောက်လေဘေးကနေကင်ပြီးမြေပေါ်ရိုက်ချတော်တယ်တိန်တိုင်းအေဖာဆွမ်းနေငါ့ကိုပြေးတော့မန်ခိုက်တန်ဝင်းပလူရီရဲ့စတီမီယိုမင်းတိပြီးပါပြီငါ့ကိုတတ်မမင်းအေဖာဖြစ်မှာနော
dan da chan kong lai dan, pwa gane trwa lai. Mikala ma jiyan lu wen gugu pyo ro. Di la, wen pa lu ma yao Mikala. Da turu tiyao chen cha la, tiyao te ma bi ma. Da yme, u ma ten dai khani ya bili. Di dai sun tu te dwa ro ma. Pien la me ra we sang ji ba Mikala. Ten dai khu lu lo ni a chao si e. Man kai tan khu lu lo ta le a chao si e. Nga say pat te ni ya ma ro ma do. Da yme, ten dai si ya e fa swan lu jen e su ra. Man kai tan a chao si lu be. Di la, Sekarang nak beli apa pion ni? Ngan apa yang pion? Jini lah ya. Kena ni turut cara beli apa? Di la sama siapa yang beli, sangat ibu yang beli. Makai tadi ya, sesi lagi tengah itu kau pergi beli me, tengah bapa pion melabu. Terlalu sulung labu makai tadi. Mingau mesti ya bau. Malu mesti ya malai. Tengah ni, tengah lu mewah ngan le tengah ni kau pergi ya. Mia terlalu malai kau me, kudi mesti dia. Dia kah tengah kah. Tu ye nanti ulan nyonya tau bi, dini awal cai, anak sungguh tibi bi. Jauh lama kai cha, lana pasu bi, tengda ye kambau, luai cha lai dore. Tapi me tiga ni mabe, makai cha tunggane lagu seni tala je. Suan di piang mesuwaro negua, me elu loi, nanti muri kono, me makan sama. Me nengga, cinta tali wimpuri li, me ye pita nga, nga ye efa me. Ngaru ye sikhan sa jatuya, sasan di haakwa. Man kai tan piyo yene, nyayi di weta laare. Min piyo taluwe, ngaru wa chay sa taara. Ta chao, ngak khan sa jago, min naale lao paavi. Man kai tan diyao, tindai yene ya khan sa jatuyo, naale tishi toa talu, ta sinu misharo ma tila yaare. Tu ye wimpalwe iswao, tindai gu ataraji bibuwa lwebi, ta cha mashiro. Apuwa ni pebi naido, Tengdai pilih jen tayar lai. Tengdai, ngah suan itu mesung lu syar. Tapi me, mien aku lo, ngah bilai memula. Man kai tan, me ma me bawa suah si dia. Kuen pelui om mahau joy no. Me ma me suri si bah dia. Turu kuni, ini kekane. Amianan piao siari pandi, hobi lah. Tengdai sekaruya, man kai tan yang sembago tayar ting mandalu. Tengdai mieri. Bapian si jalaare. Tengdai makaitanyan lagu ataya kaimbi wimpalui iswaniu lue piang shulai dore. Tinao tinaro siye niyao shao laare. Tila. Bama mpio ne tengdai ngati vida. Miya ngaruye anyeran efa pini mawe. Si makaongua. Kulu miyo jima yetawo tiyao te tankayara. Pio bio tilao letapa kaimbi. Tengdai tila siyani Wimpalui piti mu lue piang shure. Dina Mikala ni, tachan tamman wimpalui siya ni, aswan ni lue piang shu biye nang maro. Ni ye ni ye kao ngay ha, tapie pi ni, pong man tai bian pi twaro re. Ay nao tengtai, miu ulea ni, jay lao ni heng tan bi lai deka, chay pi kanyari miu ha, bian pi twa bi, pong man tai bian pi twaro re. Tukero Maria chay pi nai na, e fai aswan ni pang mi chay pi nai na pi biyo. Efa kurai me, bian biyo pi lu nai na pi te. Tengdai diao, ane yang gongso sang ta bi, bolam yang miu ye miu biya ni, te yi wi tuan ni de. Miu wa jen lu bian pi tuan talu, di la lu la we, te ke pi ye maung ti ta re. Jane ta ma lu ria, ba ma ma pi ke talu miu, tu tu nganga tuan la lu sha ni ja re. Tengdai diao, te gu re shao tuan ni ye, tu sa lu ya me ta wo, sa le tan sang do me. Jin efa rong ama bi bia kere ta wo, tan sang ya ma mo la. Diye chay ma we, shao ni ye ne, kao ne ma te ji ju ne, tan pala nui su nyan la ro re. Ima ta na jen e o ta ne, ten dai o he ta, do dwe ma shi ye jing ngat dwe rao, a wi u lan piyan bi, piyan bi toa ro re. Ten dai diao, ba chao kao ne ma, a tan nui mi ni ya le. Tu tan sang ya me ta wo yao, ao mien nai ba ma la. Ba chao kunuri lo ni le su ra. Nau la me bai ma,
တင်ဆက်ပေးသွားပါမယ်။နားဆင်ပေးခဲ့တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။